에어컨 전기세 50% 절약하는 5가지 방법. 1. 실외기 관리. 실외기 위에 햇빛 가리개나 차광막을 설치하여 직사광선을 피하게 하고 주변의 통풍을 원활하게 해주면 전기세 절약에 큰 도움이 됩니다. 2. 적정 실내 온도 유지. 실내 온도를 1도 낮출 때마다 약 7%의 전기 사용량이 증가한다고 합니다. 처음부터 너무 낮은 온도로 설정하기보다는 26도를 기준으로 쾌적함을 느끼는 선에서 조절하는 것이 현명합니다. 3. 에어컨 필터 청소는 필수. 한 달에 한 번 정도는 에어컨 필터를 분리하여 물로 깨끗하게 씻어 말려주세요. 4. 선풍기 서큘레이터와 함께 사용. 에어컨만 단독으로 사용하는 것보다 선풍기나 서큘레이터를 함께 사용하면 시원한 공기가 방 전체에 빠르게 퍼져나가 냉방 효율을 극대화할 수 있습니다. 취침 시 절전 모드 활용. 최근 에어컨에는 대부분 취침 모드나 절전 모드가 탑재되어 있습니다. 이 모드를 활용하면 수면 중에도 쾌적한 온도를 유지하면서 불필요한 전기 소모를 줄일 수 있습니다.